네, 이 프로그램의 MC이자 걸크러쉬라는 댄스팀에 소속되어 있는 테리입니다. 만나서 반갑습니다. 네, 오늘 오프닝 하기 전에 오늘 제 의상이 오늘 이제 어린 소녀도 와 있고 또 댄스팀도 와 있는데 매일 구두를 신었었잖아요. 오늘은 운동화를 신고 여러분 앞에 섰는데 어떻게 그래도 키가 커 보이죠? 네. 떨어진 것 같아요. 네, 키가 그래도 그러면 다음 무대 바로 소개해드릴게요. 네, 이번 무대는 오프닝으로 블루원 씨가 노래로 오프닝을 시작하겠습니다.